সো গাইস আমি আজি কৈ আছো কল্যাণ থালৈ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰে কন্টিনিউ চাই থাকক। मुझे घर नहीं इनको विचारों की है जड़ वही ये जो चमके तारे मेरे पे पूरी रात प्रकृति साथ है वो जो करीब पास नहीं हम गरीब बात में फिर भी जी चारी ए अतीत की चादर ओढ़े खोया आज उन गुफाओं में है चंदा जाके पीछे चिपटा रात इन पहाड़ों আমি আহি পালোহি বৰঙাবাৰী আৰু লেফ্ট সাইডে সোমাবলৈ কল্যাণ থালৈ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব। मुझे किस किस ने क्या क्या कहा भटकता रहा मैं सिर्फ आवारा मैं एक बादल में चलता रहा गगन बरस पड़ा तो आवा नील गगन को नील गगन को करे चले करे श्वेत पवन का या আমি পাই গলো হি কল্যাণী থান আৰু আপুনি মানুহ বহুতো কম আৰু কেনেকৈ বলি দিয়ে দেখুৱাম नील गगन को বাটি ঢাক ঢ্যাম পুরাতুর এলো মা দুর্গা ঠাকুর কি মধুর মায়ের প্রতিমা আগে দোল কাশের বনে খুশি আজ সবার মনে দয়া তোমার করুণা বাটি ঢাক ঢ্যাম পুরাতুর এলো মা দুর্গা ঠাকুর কি মধুর মায়ের প্রতিমা আগে দোল কাশের বনে খুশি আজ সবার মনে সবাই মা তোমার করুণা দেখো তোমার নমস্কাৰ কেম বেক টু মাই ইউটিউব চেনেল। আজি আহিছিলোঁ কল্যাণ থানলৈ আৰু ইয়াত বলি বিধান পঢ়া চলে আৰু আপোনালোকে দেখিলে কেনেকৈ বলি বিধান দিয়ে। তুমি মা প্রকৃতি দূর করে দুর্গতি ফেরালে